ห่วงใยเราเท่ากับครอบครัว อย่าทำดีกับคนไกลตัว เพราะถ้าชีวิตเราหมองมัว มีแต่คนในครอบครัวนี่แหละ ที่จะอยู่ข้างเรา คนที่เกลียดเราไม่ชอบขี้หน้าเรา ต่อให้เราทำดีต่อมันแค่ไหน มันก็ว่าเราไม่ดี มันก็ว่าเราเสแสร้งแกล้งทำดี คนพวกนี้เราเปลี่ยนนิสัยและสันดานมันไม่ได้หรอก สอง คนที่หวังผลประโยชน์ ถ้าวันไหนเรามีผลประโยชน์กับมัน มันจะพูดเพราะพูดหวาน เข้าหาเราจ๊ะจ๋า โน่นนี่นั่น แต่ถ้าวันไหนเราหมดผลประโยชน์ เราก็แค่หมาตัวหนึ่งเท่านั้น ประการที่สาม คนที่ประเภทลืมบุญคุณคน ต่อให้เราทำดีกับมัน 100 ครั้ง มันก็ไม่ค่อยจำหรอก เพราะมันจำครั้งเดียวเท่านั้นที่เราช่วยมันไม่ได้ เราก็เลยกลายเป็นคนร้ายในสายตาของหลายๆ คน คนสามประเภทนี้ ถ้าหลีกได้ควรหลีก อย่าไปเข้าใกล้มันเลย เจริญสุข เจริญศรี เจริญมั่ง เจริญมี เจริญในคุณงามความดี ของครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า พระภิกษุสามเณรแม่ชีขะโยม อุบาสกอุบาสิกา ผู้ใคร่ในธรรมตังหลายทุกคนทุกท่าน รายก๋านต่อไปนี้เป๋นรายก๋านประทีปธรรม วันพฤหัสบดี ซึ่งก็ดำเนินรายก๋านโดยตุ๊ลุง วัดห้างต่ำ ตำบลป่างิ้ว อำเภอเวียงป่าเป้า จังหวัดเชียงราย วันพฤหัสบดีนี้ก็เป๋นวันพฤหัสบดีตี้ 13 เนาะ แม่นนะกะ พฤศจิกายน พุทธศักราช 2568 นะ แรม 8 ค่ำ เดือนยี่เหนือ เนาะ วันนี้วันเดือนแฮมละ เดือนมืดไป เดือนมืดลงละเนาะ มืดละ ต่อไปมันก็จะมืดเต็มดวงนะ นะ ในวันนี้รายก๋านนี้ ก็จะมีเป๋นประจ๋ำทุกวันพฤหัสบดี ถ้าวันไหนมีรายก๋านพิเศษ ตังเจียงใหม่เปิ้นก็จะโทรมาบอก หรือบ่อั้นเปิ้นก็จะส่งไลน์มาเนาะ ว่าวันนี้มีรายก๋านพิเศษเน่อ อย่างนั้นอย่างนี้ เฮาก็หยุด หรือว่าหื้อเปิ้นจัดทำไป แต่ถ้าวันพฤหัสใดมันบ่มีรายก๋านอะหยังตี้เปิ้นแจ้งมา เฮาก็จัดต๋ามปกติอย่างนี้นะ ในเวลา 20 นาฬิกา เถิง 22 นาฬิกาเนาะ ประมาณ 2 ชั่วโมงนะ ประมาณนั้น ทางสถานีวิทยุคลื่นสีขาวเพื่อจาวประชา ซึ่งก็มีสถานีดอยหมอกเรดิโอ คลื่นความถี่ 103.50 เมกะเฮิรตซ์ คณะทีมงานของคุณโยมดารุณี ได้ถวายเวลาหื้อพระธรรมทูต พระนักเผยแผ่ ได้นำเอาธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาเล่าอู้สู่กั๋นฟัง เปื้อแก้ง่อมแก้เหงา เปื้อจะได้ศึกษาพระธรรมคำสอน หื้อฮู้ หื้อเข้าใจ๋ ก็ฮู้สึกว่ามีญาติโยมสาธุชนตังหลาย มีความสนใจ๋ใฝ่ธรรมเนาะ เปิดเครื่องฮับฟังกั๋นตังบ้านตังจอง เฮาจะหันได้ว่าเวลาเฮาเปิดโอกาส หื้อโทรแจ้งผลก๋านฮับฟังเข้ามา โอ้ หนาแน่นจริงๆ หลายสายเนาะ อันนี้ก็ต้องขอขอบใจ๋อนุโมทนา ขอบพระคุณ ญาติโยมสาธุชนทุกคนทุกท่าน ตลอดเถิงพระสงฆ์องค์ข้าเจ้าก็มีตี้โทรเข้ามา แจ้งผลก๋านฮับฟัง รายก๋านประทีปธรรมเนาะ แล้วก็ต้องขอขอบใจ๋อนุโมทนาเจ้าของสถานีในเครือข่ายคลื่นสีขาว เปื้อจาวประชาทุกๆ สถานีนะ ซึ่งบ่สามารถตี้จะระบุจื้อหยังมากได้เนาะ ก็อยู่ในจิตในใจ๋ของเฮาทุกคน นี่ เอาละ ต่อไปก็จะได้มาอธิบายขยายความ เกี่ยวกับเรื่องกำกลอนขึ้นต้นในรายก๋าน ซึ่งเป๋นกำกลอนตี้เก็บตก เก็บตก เอาตี้หั้นตี้นี่ บ่ใจ้ของตุ๊ลุงแต่งคนเดียวเนาะ คือเก็บตกเก็บเหี้ย ปะหั้นปะนี่ เก็บไว้เนาะ เอามารวบรวมกั๋น วันหน้าอาจจะพิมพ์เป๋นเล่มก็ได้ วันหน้านะ แจกจ่ายหื้อญาติโยมตังหลายเนาะ คนอื่นจะดีแค่ไหน ก็ไม่มีใครห่วงใยเราเท่ากับครอบครัว แน่นี่ ครอบครัวก็คืออะหยัง ก็คือมีป้อมีแม่ มีลูกมีหลานอยู่กั๋นเป๋นครอบครัว เป๋นบ้านเป๋นเฮือนเดียวกั๋นนั่นแหละเนาะ เวลากิ๋นข้าวเจ๊าก็กิ๋นตวยกั๋น แต่ข้าวตอนนี่บ่แน่เน่อ บางทีไปก๋านไปงานห่อข้าวไป ไปกิ๋นใผกิ๋นมันก็มี หมู่ตี้อยู่ตางบ้านก็กิ๋น เอาไปมาบางทีคนอยู่ตางบ้านนี่ได้กิ๋นดีกว่านะ เนาะ เออ สะเตื้อห่อข้าวหื้อป้อป้าอ้ายไปก๋านเนี่ย มีจิ๊นส้มเหียสองห่อ แคบหมูเหียอัน อย่าบางทีก็ แต่ตั๋วเองอยู่บ้านปู๊นไปกิ๋นร้านปู๊น กิ๋นก๋วยเตี๋ยวอะ กิ๋นข้าวหนมเส้นวะ กิ๋นข้าวแก๋งราดหน้าวะ โต้ โอ้ อันนี้ก็ แต่ว่าบางคนก็บ่อย่างอั้นนะ บางคนก็กิ๋นนะ ก็กิ๋นไปอั้นนะ เพราะว่าห่อข้าวปื้อป้อมาอ้ายไปอย่างใดก็กิ๋นอย่างอั้นนะ นี่เนาะ อันนี้เปิ้นฮักกั๋นแต๊หรอเนาะ อันนี้ก็มีอยู่นะ นี่ เพราะฉะนั้น คนอื่นมันจะดีแค่ไหนอย่างใดนี่นะ มันก็ดีเฮาต่อเมื่อมันมีผลประโยชน์กับเฮาเท่านั้น นี่ แต่ถ้าเฮาหมดผลประโยชน์มันเมื่อใด มันบ่สามารถเปิ้งปะอาศัยเฮาได้ มันบ่สามารถมายืมสตางค์เฮาได้ เมื่อนั้นแหละมันจะห่างเหินเฮาไปเลย นี่ บ่มีก๋านห่วงใยหยังเฮาอะ บางทีเฮาเจ็บไข้ได้ป่วย มันก็ตึงมาเยี่ยมมาใจ๋ มาหา ตึงมาถามข่าว เอาแหน่หาหยังเนาะ ทั้งๆ ตี้ฮู้จักกั๋นจะดี อี่เนาะ แต่ก่อนเกยจ้วยเหลือกั๋น อย่าจ้วย เกยยืมสตุ้งสตางค์กั๋น แต่บ่าเดี่ยวนี้เฮามันหมดความหมาย อย่างเนี้ย เพราะฉะนั้น เฮาจะไปละคนในครอบครัวเน่อ จะไปหันคนอื่นดีกว่าคนในครอบครัวบ่ดีนะ ตี้เป๋นป้อเป๋นแม่เป๋นลูกเป๋นหลานเฮาตี้อยู่ตวยกั๋นภายในครอบครัวนั่นนะ คนอื่นมันจะดีขนาดแค่ไหนอย่างใดมันก็เป๋นบางครั้งบางคราว เวลาเจ็บไข้ได้ป่วยก็ มันก็บ่ใจ้ได้มาดูมาผ่อเฮาใก้ชิดเฮามากสักเต้าใด อย่างน้อยก็มาเยี่ยมมาใจ๋เหียเตื้อสองเตื้อนะ บางทีก็มาอู้กั๋นอ้วนอ้วน มาอู้อันนั้นอันนี้ เล่าขวัญคนนั้นคนนี้ เฮาเจ็บไข้ได้ป่วยนอนอยู่หั้น ปอบ่เกรงใจ๋เนาะ อย่างเนี้ยนะ แต่คนในครอบครัวนี่ โอ้ ไปประคับประหงม ไปห่มผ้า ไปหยัง ไปนวด ไปฟัน ไปบีบ ไปหยังหื้อ เอาน้ำไปเช็ดหน้าเช็ดต๋า เนี่ย คนในครอบครัวเนาะ เพราะฉะนั้นบ่มีใผตี้จะมาห่วงใยเฮาเต้ากับคนในครอบครัว เฮาอย่าไปทำความดีกับคนไก๋ตั๋วนะ ทำก็ทำไปอย่างนั้นนะ จะไปดีเกินไป เพราะว่าถ้าจีวิตของเฮามันหมองมัวเมื่อใดนะ มันมีแต่คนในครอบครัวนี่แหละ ตี้จะอยู่เคียงข้างเฮานะ คนอื่นมันจะอยู่เคียงข้างเฮานี่ มันไก๋ มันยากนะ อันนี้หื้อกึ๊ดผ่อดีๆ คนในครอบครัวเฮานั้นต้องฮักกั๋นนะ เพราะเฮาจะได้เปิ้งปะอาศัยกั๋น โดยเฉพาะอย่างยิ่งจะได้ฝากผีไข้ไว้หื้อแก่กั๋นเนาะ บ่มีใผตี้จะเต้าคนภายในครอบครัว เพราะฉะนั้นเฮาจะได้ไปแตกแยกกั๋น เฮาจะได้ไปทะเลาะวิวาทผิดเถียงกั๋น จะไปด่าทอกั๋น จะไปงอนกั๋น จะไปบ่ปากฮ้อผ่อหน้ากั๋น เนาะ บางคนผัวเมียกั๋นแต๊ๆ ผิดกั๋น บ่ปากฮ้อกั๋น อยู่ในบ้านเดียวกั๋น เฮือนหลังเดียวกั๋นแต๊ๆ บ่ปากฮ้อกั๋นวะ กิ๋นข้าวก็บ่กิ๋นตวยกั๋นวะ กิ๋นเหียคนเดียว บางทีก็ไปกิ๋นเหียตังนอกปู๊น ของกิ๋นหยังก็บ่เยียะ บ่หยัง หากิ๋นไปหากิ๋นมันวะ ดูแล้วก็เหมือนกับว่าบ่ใจ้คนในครอบครัวเดียวกั๋นเนาะ เป๋นคนอื่นคนเปิ้นไปเหีย เนี่ย อย่างนี้ อันนี้ก็บ่ดีนะ บ่เจริญนะเนาะ อันนี้หื้อจ๋ำไว้ คนอื่นจะดีแค่ไหน ก็ไม่มีใครห่วงใยเราเท่ากับครอบครัว เนี่ย เอาต้องจ๋ำกำกลอนอันนี้ไว้ดีๆ อย่าทำดีกับคนไกลตัว นี่ คนไกลตัวนี่คือคนอย่างใด คนตี้นอกจากครอบครัวเฮาไปนั่นน่ะ มันเป๋นคนไกลตั๋วเฮา เพราะถ้าชีวิตเราหมองมัวเนี่ย มันมีแต่คนภายในครอบครัวนี่แหละ ที่จะอยู่เคียงข้างเราและที่จะช่วยเหลือเรา ที่จะผ่อกอยเรา ไอ้เนาะ เราเจ็บไข้ได้ป่วย ที่จะเอาเรานี่ไปหาหมอ ไปโรงพยาบาล ก็คนในครอบครัวนี่แหละ บ่มีใผคนอื่นตี้จะปาเฮาไปอะ บางทีเฮาไปขอเขายังว่าบ่ได้อยู่นะ เนาะ มันอย่างเนี้ย ถ้าบอกเจ๊าๆ แหมหน่อยก็ยังแควน อี่หล่อ มันก็หลีกไปอั้นน่ะ ว่าไปอั้นน่ะ คนเฮาถ้ามันจะจ้วยเหลือกั๋นนี่ มันอย่างใดมันก็ตึงมีเวลา เพราะว่าก๋านเจ็บไข้ได้ป่วยมันเป๋นเรื่องสำคัญเนาะ อันนี้นะ บางคนนี่ก็เกินไป ไปหันคนนอก คนนอกจากครอบครัวดีกว่าคนในครอบครัวตั๋วเอง นี่ บางทีก็ไปแอ่วไปอยู่ไปกิ๋น กิ๋นดีเหีย ในร้านในหยัง เลี้ยงเปื้อนเลี้ยงฝูงเลี้ยงเขา เขาก็ปะโธ่ หื้อเนาะ ซอแนเฮาโลด เพราะเขาได้กิ๋นกับเฮา นี่ ตึงบ่นึกเถิงครอบครัว ลูกเมียอยู่ตางบ้านจะกิ๋นอะหยัง อย่างใดบ่เข้าใจ๋ไหนอะ ตั๋วเองไปเซาะกิ๋นอยู่ตางนอก ตางป้าง ตางร้าน ตางหยัง ไปเลี้ยงเปื้อนเลี้ยงฝูงปู้นนะ ลูกเมียอยู่ตางบ้านกิ๋นยำหน่อ กิ๋นน้ำพริกน้ำปู๋ ตั๋วเองอยู่ร้านปู้กิ๋นลาบวะ กิ๋นแก๋งอ่อมวะเนาะ ไปบ่ปอเอาเหล้ามาแอมแถมเนี่ย โธ่ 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 ตึงบ่กึ๊ดเถิงครอบครัว ตึงบ่กึ๊ดเถิงลูกเถิงเมีย เปื้อนกู้ทุกข์กู้สุข ตี้เกยได้ร่วมทำก๋านงานตุ๊กข์ยากตวยกั๋นมาเนาะ ตึงบ่กึ๊ด ตึงบ่หาอะ บ่ดีนะ บ่ค่อยเจริญนะ อย่างนี้นะ ต้องจ๋ำไว้เน่อ ใผก็ดี ตี้กึ๊ดอย่างอี้ ก็หื้อกึ๊ดแถมใหม่ หื้อฮักคนภายในครอบครัว ผัวก็หื้อฮักเมีย เมียก็หื้อฮักผัว ป้อแม่ก็หื้อฮักลูกฮักหลาน ลูกหลานก็หื้อฮักป้อฮักแม่เนาะ ครอบครัวเฮาก็จะมีแต่ความสงบร่มเย็นเป๋นสุข บ่เดือดร้อนฮ้อนใจ๋ เงินทองก็ไหลมาเทมา นี่ เพราะมันจุ่มเย็นโล ถ้าบ้านฮ้อนเฮือนฮ้อนเนี่ย เตวดาก็ตึงบ่อยู่ตวย มันขี้คร้านได้ยิน ขี้คร้านหันเขาผิดกั๋นนะ เตวดาเปิ้นฮักความสงบนะ แล้วอะหยังจะมาอยู่กับเฮา ผีนะกะ ระวังเน่อ ผีนะ มันจะมาอยู่ตวยนะ มันจะมาค่ำหัว มันจะมาหยังเฮานะ เพราะมันเป๋นบ้าน มันเป๋นเฮือนฮ้าย เฮือนฮ้อนเนาะ มันบ่ใจ้เฮือนสงบ อันนี้ฝากไว้ ฝากไว้ คนอื่นจะดีแค่ไหนก็ไม่มีใครห่วงใยเราเท่าครอบครัวนะ ต้องจ๋ำอันนี้ไว้ อย่าทำดีกับคนไกลตัวนะ อย่าทำดีกับคนไกลตัว เพราะถ้าชีวิตเราหมองมัวเนี่ย คนไกลตัวเนี่ยมันก็ไม่มาช่วยเรานะ มันก็มีแต่คนในครอบครัวเท่านั้นที่จะอยู่เราช่วยเหลือเรา นี่ คนสามประเภทที่เราไม่ควรช่วยเหลือ นี่มันมีนะ ต้องฟังไว้ คนประเภทไหนพ่อง ตี้เฮาบ่ควรจะจ้วยเหลือ นึ่ง คนตี้เกลียดเรา นี่ คนตี้มันจังเฮาอะ เกลียดเฮา เล่าหน้าจ๋าขวัญเฮาเนี่ย เนาะ มันบ่ชอบขี้หน้าเฮา นี่ ต่อให้เราทำดีต่อมันแค่ไหน มันก็ว่าเฮาบ่ดี เนี่ย คนบ่ดีเป๋นอย่างนี้นะ มันก็ว่าเราเสแสร้งแกล้งทำดี นี่ คนพวกนี้ เราเปลี่ยนนิสัยสันดานมันไม่ได้หรอกนะ เพราะสันดอนมันขูดง่าย สันดานนะมันขูดยาก นี่เนาะ อันนี้คนประเภทตี้นึ่งนะ บ่ถ้าไปใก้มัน บ่ถ้าไปคบค้าสมาคมกับมัน มันจังเฮา มันบ่ชอบขี้หน้าเฮา มันขี้เล่าหน้าจ๋าขวัญเฮา เฮาจะทำดีต่อมันขนาดไหน มันก็ตึงว่าบ่ดีนั่นน่ะ นะ มันก็ตึงว่าบ่ดีนั่นน่ะ มันก็หาว่าเฮานี่เสแสร้งทำดี อี้ลอ ต่อหน้าสรรเสริญเนาะ ลับหลังตั้งนินทาเฮาเนี่ย มันว่าอย่างนั้นอย่างนี้ว่าไปนั่นแหละ คนประเภทนี้เฮาเปลี่ยนนิสัยมันบ่ได้นะ เปลี่ยนสันดานมันก็บ่ได้ เพราะฉะนั้นอย่าไปเข้าใก้มัน อย่าไปคบค้าสมาคมกับมัน คนประเภทตี้นึ่งนี่นะ มาคนประเภทตี้สองแหม คนประเภทตี้สองนี่ก็ เป๋นคนตี้มาคบเฮาก็หวังผลประโยชน์กับเฮา นี่ หันเฮามีข้าวมีของ มีเงินมีทอง แต่งมาคบค้าสมาคมกับเฮา มาแอ่วมาแหวง ดะคะตึงวันน่ะ มาหา มาแอ่ว มาอู้นั่นอู้นี่ อย่างนั้นอย่างนี้ แต่ถ้าวันไหน เฮาบ่มีผลประโยชน์กับมันแล้วนี่ บ่ถ้ากั๋วมันมาใก้อะ เนาะ แต่ก่อนเกยมาแอ่วหา บ่าเดี่ยวบ่มาสักเตื้อ นี่นะ เออ นั่นแหละ เพราะมันมาคบเฮามาหยังเฮา มันหวังผลประโยชน์ เออ เวลามันมาหาเฮานี่มันจะอู้ม่วนจ๋าหวานโน่ พูดเพราะนี่ พูดหวาน เวลาเข้าหาเฮานี่อู้จ๊ะอู้จ๋า จ๊ะจ๊ะจ๋าจ๋า เออ จะอู้นั่นอู้นี่นี่ แต่ว่าถ้าวันไหนก็ดี เฮาหมดผลประโยชน์กับมัน มันก็กึ๊ดว่าเฮานี่ก็มอกหมาตั๋วนึ่งเท่านั้นน่ะ นี่ เออ คนประเภทนี้อย่าไปใก้เด้อ อย่าไปคบมัน คนตี้หวังผลประโยชน์เนี่ย ถ้าเฮามีผลประโยชน์กับมัน มันก็ตึงมาหาเฮาอะเนาะ ต่อมาเมื่อมันยากมันจ๋นเมื่อใด มันต้องก๋านผลประโยชน์หยังจากเฮาเนี่ย มันถึงมา นี่ ถ้ามันได้ดิบได้ดีแล้ว คนประเภทนี้บ่ถ้ากั๋วมันจะผ่อหน้าเฮาละเนาะ เพราะฉะนั้นก็ต้องดูผ่อดีๆ นะ คนเฮานี่ เวลาจะคบค้าสมาคมกั๋น อันนี้คนประเภทตี้สองนะ คนตี้หวังผลประโยชน์ คนประเภทตี้สาม ประเภทตี้สามนี่คือเป๋นคนตี้ลืมบุญคุณคน นี่ แต่ก่อนมันตุ๊กข์ยากยากกั้นขนาดไหน มาเปิ้งปะอาศัยเฮา เฮาได้จ้วยเหลือ เอาข้าวสารหื้อพ่อง บางทีมีสตงสตางค์ มันมาขอยืม เฮาก็เอาหื้อยืมไป บางครั้งมันก็บ่ใซ้บ่แตน เฮาก็จ้างมันเต๊อะ เดี๋ยวก็ต่อ มันลืมบุญคุณเฮานี่กะ เนาะ ต่อมามันได้ดิบได้ดี มันมั่งมีสีสุข ปะโธ่ ตึงบ่ผ่อหน้าเฮาก็แล้ว เออ ตึงบ่มาหากำแล้วอะ บางทีปะตึงบ่ใค่ตั๊กแหมก่อนจะเนี่ย เนี่ย คนประเภทนี้คือคนประเภทตี้ลืมบุญคุณคน ต่อหื้อเฮาทำดีกับมัน 100 ครั้ง มันก็จึงบ่จ๋ำ นี่ มันจ๋ำบ่ได้วะ บ่บอกก็อย่างนั้น มันบ่จ๋ำ มันจ๋ำบ่ได้ เออ มันจ๋ำได้ครั้งเดียวอันน่ะ ครั้งเมื่อมันมายืมสตางค์เฮาแล้วมัน เฮาบ่มีหื้อ มันจ๋ำแม่นขนาดนักอะ นะ เออ เนี่ย เฮาก็เลยก๋ายเป๋นคนบ่ดี เป๋นคนร้ายในสายต๋าของเขาไปเหีย นะ เพราะฉะนั้น คนสามประเภทนี้ ถ้าเฮาควรหลีกก็ต้องหลีก บ่ต้องไปเข้าใก้มันเลย บ่ต้องไปคบค้าสมาคมกับมันนะ นึ่ง ก็คือคนตี้เกลียดเรา ไม่ชอบขี้หน้าเรา เนี่ย ต่อให้เราทำดีมันแค่ไหน มันก็ว่าเราไม่ดี อันนี้อย่าไปเข้าใก้ มันก็หาว่าเฮาเสแสร้งทำดี นี่ คนพวกนี้เราเปลี่ยนนิสัยและสันดานมันไม่ได้หรอก เนาะ มันสร้างมาอย่างนั้น มันเป๋นคนอย่างนั้นแหละ เราก็ไม่ควรจะไปใก้ไปคบมันเลยดีกว่า คนประเภทตี้สองก็คนหวังผลประโยชน์กับเรา ตี้มาคบเราก็เพราะว่าหวังผลประโยชน์กับเรา หวังยืมสตางค์เรา นะ หวังยืมนั่นยืมนี่ของเรา เวลามันได้ดิบได้ดีมั่ง มีสีสุขแล้ว โอ้ มันบ่ผ่อเฮาแล้ว เออ มันบ่เข้ามาหาเฮาอะ มันบ่อู้ม่วนจ๋าหวานแล้ว นี่ เนี่ย คนประเภทนี้ก็คือคนหวังผลประโยชน์กับเรา คนประเภทตี้สามก็คือคนตี้มันลืมบุญคุณเรา หรือลืมบุญคุณคนน่ะ ต่อให้เราทำดีกับมันแค่ไหน มันก็จ๋ำไม่ได้ มันก็จ๋ำไม่ได้ มันจ๋ำได้แม่นครั้งเดียวเท่านั้นตี้มันมาขอยืมเงินเฮา แต่เฮาบ่มีหื้อมัน มันจ๋ำแม่นเลย เออ นะ เออ นี่แหละ คนสามประเภทนี้อย่าไปเข้าใก้ อย่าไปคบค้าสมาคม จะคบคนก็ให้ดูหน้า จะซื้อผ้าก็ให้ดูเนื้อ ดีไม่ดีเราจะฉิบหายวายหัวกับมันไป อันนี้ต้องดูดีๆ บางคนก็ได้ดิบได้ดีก็เพราะเปื้อนฝูงตี้ฮักกั๋น มะหมุนกั๋น จ้วยเหลือกั๋น นี่ แต่บางคนก็ฉิบหายวายหัว ก็เพราะเปื้อนฝูงตี้มาค้ำ มาหยังต่างๆ อันนี้นะ เพราะฉะนั้นก็ เฮาต้องศึกษาธรรมะไว้มากๆ ต้องเป๋นคนใจ๋เยือกเย็น สุขุมรอบคอบ อย่าไปกึ๊ดอะหยังต่างๆ ตี้มันบ่ดี ตี้มันอย่างต่างๆ นั้นเนาะ อันนี้ก็เป๋นธรรมะนะ เป๋นธรรมะ เป๋นคติสอนใจ๋ไว้ แต่ตุ๊ลุงก็บ่ใจ้ได้ว่าหื้อใผนะ ก็คือว่าคนตี้มันบ่ดีนั่นแหละเนาะ ไอ้คนดีนี่เฮายกย่องสรรเสริญนะ แต่คนบ่ดีมันอาจจะจังก็ได้ ก็แล้วไป จังก็ป่อยมันจัง เฮาห้ามมันบ่ได้หรอกเนาะ มันจะจังเหียอย่าง แต่บางคนนี่มันก็บ่จังนะ มันก็ว่า เออ แต่ก่อนเฮาบ่ฮู้อี้เนาะ บ่าเดี่ยวนี้ตุ๊ลุงเปิ้นมาเตือนมาบอกเฮาฮู้ละ โต๊ะ แสงสว่างเกิดขึ้นตางใจ๋ละ บ่าเดี่ยวนี้ นี่ แต่ก่อนนี่เฮาตึงแต๊เป๋นคนตี้บ่ดี เนี่ย เป๋นคนตี้ขี้เกียจ บ่ชอบหน้าคนอื่น เนี่ย เป๋นคนตี้คบคนก็หวังผลประโยชน์ แต่เป๋นคนตี้ลืมบุญคุณคน บ่าเดี่ยวนี้ต๋าสว่างละ ได้มาฮู้ ได้มาได้ยินกับตุ๊ลุงอู้เนาะ กลับเป๋นคนดีขึ้นมาตันที อันนี้ก็อนุโมทนาเนาะ สาธุ เอ้อ คนเฮามันย่อมผิดพลาดได้นะ ย่อมผิดพลาด ย่อมผิดพลาดได้ แต่เราก็กลับเนื้อกลับตัว นี่ ดี อันตี้บ่ดีนะมันแล้วไปแล้ว ก็ป่อยมันไป หื้อมันผ่านพ้นไป เดี๋ยวนี้ต๋าเฮาสว่าง ใจ๋เฮาสะอาดสว่างแล้วนะ เฮาก็จะดำเนินชีวิตของเฮาในตางตี้สว่าง ในตางตี้ดีต่อไปเนาะ เออ เป๋นบุญเป๋นกุศล เป๋นความดีของเฮาแต๊ๆ อย่างนี้นะ เอาละ นี่ก็อธิบายขยายความไป หื้อแก่ต้านตังหลายได้ฮับฟังกั๋นไปเนาะ ต่อไปก็คงจะได้หยังอะ เล่านิทาน เพราะว่าตุ๊ลุงมันเกยทำอย่างอี้สามอย่าง บรรยายคติธรรมคำสอนของบัณฑิตนักปราชญ์ของพระพุทธเจ้าเนาะ ของเมธีผู้รู้ที่ ตี้เก็บตกเก็บได้มา เอามาขยายความมาเล่าอู้สู่กั๋นฟัง ประก๋านตี้สองก็มาเล่านิทาน เพื่อแก้ง่อมแก้เหงาแก้งัน เป๋นนิทานเปรียบเทียบนะ คุณงามความดี ไม่ใช่ว่าฟังเฉยๆ ฟังแล้วฟังเอาม่วน บ่ใจ้อย่างนั้น ฟังแล้วหื้อมันได้คติสอนใจ๋เนาะ หื้อมันได้คติสอนใจ๋ เอานิทานวันนี้ก็จะเล่าเถิงเรื่องกบ เอิบ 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 นี่นะ เวลาฝนจะตกก็ดี กบมันจะฮ้อง มันฮู้โล กบนี่มันฮู้โลเนาะ มันมีเมื่อในตั๋วไอ้กะ ถ้ากบฮ้องเนี่ย ฝนตกแน่ ฝนซึงแน่ นี่เนาะ เตื้อเฮาอยู่บ้านเดิกเดิ่งเกิ่งคืน นอนหลับสะดุ้งตื่นมาฟังกบมันฮ้อง บางคนก็ปะโถ ใค่ไปเจียนสักกำ ใค่ไปต๋ามแค่ต๋ามหยังคลุมหัว ไปส่อง เนี่ยว่าอย่างนั้น จ้างมัน จ้างมัน ถ้าเฮาไปเจียน ไปยบ ไปจับมันมาหื้อหมด มันจะบ่มีกบฮ้องนะ ป่อยมันพ่อง หื้อมันได้ฮ้องพ่อง กบทั้งสองกับบ่อน้ำอี้โล กบสองตั๋วเป๋นเพื่อนกั๋น อยู่ด้วยกั๋น กบสองตั๋วอาศัยอยู่ตี้หนองน้ำตื้นๆ นะ อยู่ตี้หนองน้ำตื้นๆ หนองน้ำตื้นๆ นี่ก็อย่างว่านะ วันดีคืนดีถ้าฝนบ่ตกลงมา น้ำตี้มีอยู่มันจะเหือดแห้งเนาะ กบมันก็ต้องอพยพไปหาน้ำ ไปหาตี้อื่น นี่ กบสองตั๋วอาศัยอยู่ตี้หนองน้ำตื้นๆ ตี้พอจะเป๋นตี้ซ่อนตั๋วจากสัตว์อื่นๆ ได้ นี่ แต่เมื่อฤดูร้อนมาเถิง เมื่อฤดูร้อนมาเถิง หนองน้ำตี้กบสองตั๋วอาศัยอยู่นั้น มันก็เริ่มแห้งขอด มันจะเริ่มแห้งขอดนะ ในเมื่อน้ำมันแห้งขอดแล้วเนี่ย กบทั้งสองนั้น ก็จึงคิดว่า เอ้า น้ำบ่มีแล้ว แล้วเฮาจะเยียะจาใดไอ้เนาะ มันก็เลยตัดสินใจ๋จะออกไปหาตี้อยู่ใหม่ นี่ ต้องไปหาตี้อยู่ใหม่ ต้องไปหาตี้มีน้ำอะเนาะ ทีนี้กบสองตั๋วนั้นปรึกษากั๋นแล้วก็ปากั๋นออกเดินทาง เพื่อจะไปหาน้ำ หาตี้อยู่ใหม่ เพราะอยู่ตี้นี่น้ำมันเหือดแห้ง พวกมันก็เดินตางเข้าไปในป่า นี่ เข้าไปในป่า จ๋นกระทั่งได้ปบกับบ่อน้ำ มันก็ไปปบใส่บ่อน้ำ บ่อนึ่งตี้ลึกมาก นี่ บ่อน้ำหรือน้ำบ่อนั่นแหละเนาะ บ่อน้ำหรือน้ำบ่อตี้มันลึกมาก ทีนี้กบทั้งสองตั๋วนั้นก็พากั๋นกระโดดไปตี้ขอบบ่อน้ำนั้นนะ กระโดดไปตี้ขอบบ่อนั้น ขอบบ่อนี่มันจะมีอัน อย่างกับน้ำบ่อบ้านเฮานี่เนาะ เปิ้นก็จะมีดินกี่ มีมูลดินขึ้นมา ป๊นจากดินขึ้นมาเนี่ยนะ ทีนี้กบหมู่นี้มันก็เต้นไปตี้ปากบ่อหั้นน่ะ มันก็หันน้ำอยู่ในบ่อเต็มนั่นน่ะ ลึกตวยหั้นน้ำนั้นก่อ และเมื่อมันมองลงไปในด้านล่างของน้ำบ่อนั้น มันก็เห็นว่ามีน้ำขังอยู่ตี้ก้นบ่อนั้น กบตั๋วแรกมันก็ พูดขึ้นว่า กบมันพูดขึ้นว่าอย่างใด บ่อน้ำบ่อนี้ลึกมาก อี้ลอ มันมองด้วยสายต๋าของมันก็ฮู้เนาะ มันก็บอกว่าบ่อน้ำบ่อนี้ลึกมาก ถ้าเราย้ายมาอยู่ที่นี่ คงไม่มีใครมาทำร้ายพวกเราได้แน่ๆ เพราะว่าเฮาจะอยู่ในบ่อนี่กั๋นเนาะ เราใช้บ่อน้ำนี้เป็นบ้านหลังใหม่ของเราดีกว่า อี้ลอ กบสองตั๋วนั้นอู้กั๋นอย่างนั้น กบอีกตั๋วนึ่งได้ยินดังนั้นก็จึงพูดขึ้นว่า เอ วันนี้ ในบ่อน้ำนี้มีน้ำอยู่ก็จริง อี้ลอ แต่ถ้าวันหน้าลอ น้ำในบ่อนี้มันแห้งหมดไปลอ แล้วเฮาจะออกจากบ่อนี้ได้อย่างใด มันก็กึ๊ดว่าอย่างนั้นน่ะ เออ มันอยู่นี่อยู่ได้ลอ เมื่อน้ำมันมี แต่ว่ามันบ่แน่ น้ำหน้าแล้งฝนบ่ตก เกิดน้ำบ่อมันแห้งลอ แล้วเฮาจะออกจากบ่อบ่ได้นะกะ เนาะ เพราะมันสูง เฮาลงไปอยู่ในนั้นแล้วอะ นะ เจ้ากบ เจ้ากบก็พูดกั๋น บอกว่า ถ้าเราอยู่ในนี้ ถ้าเกิดน้ำมันแห้ง เราก็จะต้องอยู่ในบ่อนี้ไปตลอดชีวิต แล้วเราก็จะต้องตาย เพราะไม่มีน้ำอะนะ ข้าว่าพวกเราไปหาที่อยู่ใหม่กันดีกว่า เออ ข้าไม่อยู่หรอกในบ่อน้ำนี้หรอก ไอ้กบตั๋วนึ่งมันว่าอย่างนั้นนะ เออ ก็จริงของมันอยู่เนาะ มันกึ๊ดได้อย่างนั้น นิทานเรื่องนี้ก็สอนให้เรารู้ว่า ก๋านคิดใคร่ครวญอย่างรอบคอบ จะทำให้เราคาดเดาปัญหาที่อาจเกิดขึ้นในอนาคตได้ นี่ เพราะฉะนั้น คติสอนใจ๋อันนี้ก็เรียกว่า เฮาไปปะไปหันอะหยังอย่างใดก็ดี ก็ต้องใจ๊สติปัญญาคิดรอบคอบ ว่าผลได้ผลเสียในอนาคตมันจะเป๋นอย่างใด นี่เนาะ มันเหมือนกับกบสองตั๋วนี่ อยู่นี่ในน้ำตื้น ทีนี้น้ำมันแห้ง มันก็จะต๋าย มันก็ต้องย้ายไปเซาะหาอยู่ตี้น้ำ ตี้มันมีน้ำ ทีนี้มันไปปะใส่บ่อบ่อนึ่ง มันก็เลิกตวย มีน้ำนักตวย มันเป๋นหน้าฝน น้ำมันนัก นี่เนาะ มันก็กึ๊ดใจ๋ว่า เฮาย้ายมาอยู่นี่ถ้าจะดี นี่นะ แต่กบตั๋วนึ่งมันก็มีความคิดว่า ถ้าเฮาอยู่ในนี่มันก็อยู่ได้ แต่ถ้าว่าเกิดหน้าแล้งมันลง มันบ่ใจ้หน้าฝนนะ เกิดน้ำในบ่อมันแห้งลอ แล้วเฮาก็ลงไปอยู่ปู๊นแล้วอะ แล้วเฮาก็จะขึ้นบ่ได้ละ เพราะมันสูง มันบ่มีน้ำอะ เฮาก็อาจจะต๋ายอยู่ในนี่ก่ะ ว่าอย่างนั้นนะ เออ อันนี้ก็เป๋นความคิดนะเนาะ ของกบสองตั๋ว มันบ่มีความคิดเหมือนกั๋น มันก็มีก๋านแตกต่างกั๋น กบตั๋วนึ่งก็ว่าจะอยู่นี่ดี กบตั๋วนึ่งก็บอกว่าอยู่บ่ดี เนาะ เออ อันนี้มันก็เป๋นเหตุผลนะ ของกั๋นและกั๋น เพราะฉะนั้นคนเฮาก็เหมือนกั๋น เวลาเฮาจะเยียะจะทำอะหยังอย่างใดนั้น หื้อใจ๊สติปัญญา คิดหื้อมันรอบคอบเนาะ เถิงผลได้ผลเสียในปัจจุบัน ตลอดเถิงอนาคตตังหน้า มันจะเกิดอะหยังขึ้นอย่างใดนั้น เฮาก็ต้องกึ๊ด ตวยนะ บ่ใจ้ว่านับได้นับอยู่ นับได้นับกิ๋นนะ นับได้นับใจ๊ นับได้นับอย่างนี้นะ อันเนี้ยมันก็มีคติสอนใจ๋อยู่อย่างนี้นะ นี่ญาติโยม กบกับบ่อน้ำนะเนาะ เรื่องของมัน เรื่องกบกับบ่อน้ำ เอ้า นิทานจบ จบแล้ว นิทานจบแล้วเนาะ เอ้า ในเมื่อนิทานจบแล้วเนี่ยจะใด ก็จะขอเวลาประกาศอนุโมทนาก่อนตี้เฮาจะเตสน์ธรรมเนาะ ว่าจะใด ก็ ประกาศอนุโมทนาหื้อหน้อยนึ่งเนาะ จะแล้วบ่ได้ประกาศ เพราะว่าบ่ได้เอามาตวย บ่ ต๋อนนี้เอามาละ เมื่อวันตี้ 1 พฤศจิกายนนี่เนาะ 2568 แล้วก็วันเสาร์ตี้ผ่านมา ท่านพระมหาเสาแก้ว หรือว่าพระครูปริยัติรัตนโชติ เปิ้นมาจัดรายก๋าน เปิ้นก็ได้เอาซองมาเข้าบัญชีหื้อตุ๊ลุง เปิ้นบอกว่าได้รับบริจาคมาจากแม่ครูอารีพันธ์นี่เนาะ ศรีวิริยะไมย จากอำเภองาวนี่เนาะ เอาปัจจัยใส่ซองมา 500 บาท เพื่อมาบำรุงก้าน้ำก้าไฟหื้อพระมหาเสาแก้ว นะ ว่าอย่างนั้น ท่านพระมหาเสาแก้วรับแล้ว แล้วก็เอามาหื้อตุ๊ลุง เอามาลงบัญชีนะ เรียบร้อย อันนี้ก็ขออนุโมทนาสาธุกับแม่ครูอารีพันธ์ ศรีวิริยะไมย นะ จากอำเภองาว บริจาคผ่านมหาเสาแก้วมาเป๋นค่าน้ำค่าไฟ บำรุงสถานี 500 บาท สาธุ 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 อนุโมทนา ขอบุญกำบุญจู อยู่ดีมีสุข วันนั้นตุ๊ลุงไปตี้วัดห้วยไฮ ไปงานกฐิน ไปตานกฐิน ก็ได้ไปปะใส่ญาติโยม เอฟซี ตี้ฟังรายก๋านทางสถานีวิทยุ ได้เข้ามาหา เอาซองมาบริจาคมาหื้อ ก็มีคุณป้อกิติพงษ์นะ คุณป้อกิติพงษ์ เอกวิริยะพร เอกวิริพรอีกอะ บ้านป่าบง บ้านป่าบงห้วยไฮนั่นแหละ ปัจจัยบริจาคมา 200 บาทเนาะ อันนี้ก็ต้องสาธุอนุโมทนากับป้อกิติพงษ์ เอกวิริพร บ้านป่าบง บริจาคเป๋นก้าไฟก้าหยังมา 200 บาท แล้วก็มีแม่อุ๊ยวรรณา ภิรมย์นะ แม่อุ๊ยวรรณา ภิรมย์ บ้านสันสรีนะ ได้มาตี้วัดเปยไฮมาทำบุญ นั่น เปิ้นคงจะมีปี้มีน้องมีลูกมีหลานอยู่หั้นเนาะ เปิ้นก็คงจะมาร่วมทำบุญ ก็มาอั้นเปิ้นก็คงจะฮู้จักตุ๊เจ้า เคารพนับถือกั๋น เปิ้นก็มาทำบุญ ก็ได้นำซองมาบริจาคบำรุงสถานี 100 บาทนะ 100 บาท อันนี้แม่อุ๊ยวรรณา ภิรมย์ บ้านสันสลี บริจาค 100 บาท สาธุอนุโมทนา ป้า อันตี้สาม มีแม่ศรีวรรณ แม่ศรีวรรณกับแม่ศรีพันธุ์นี่เนาะ แม่ศรีวรรณนี่แต๊ก่า เป่งป้อนะ บ้านเฟยไฮ นี่ บ้านเฟยไฮ ก็บริจาคมาใส่ซองมาเนาะ บำรุงสถานีว่าอย่างนั้น เป๋นปัจจัย 100 บาท สาธุ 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 อนุโมทนาเนาะ ทุกคนทุกท่าน อันนี้ปะไหนก็ทำบุญกั๋นหั้นเนาะ อันนี้บ่ว่ากั๋น ตุ๊ลุงก็บ่ได้ประกาศ บ่ได้โฆษณาอะหยัง ญาติโยมฟังก็ฮู้อยู่ ก็เลยแบบว่า เออ บำรุงสถานี ดังตี้เกยอู้ฟัง บางครั้งบางทีคอมพิวเตอร์มันหลุมันเสีย เฮาก็ซ่อมแป๋งนี่เนาะ ก็ต้องมีใจ๊จ่าย มันเถิงอยู่ได้ อย่างได้มานี่ เออ ก็บ่อั้น ถ้ามีเงินซ่อมก็อย่างว่าเน่อ ดักปิ้ง เออ บ่ได้จัดรายก๋าน บ่ได้หยังอะเนาะ มันเป๋นอย่างนั้น เออ อันนี้มันเกื้อกูลอุดหนุนกั๋นเนาะ อันนี้ก็ต้องสาธุเน่อ อนุโมทนา ขอบุญก้ำบุญจู อยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากโรคทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน หื้อมีความสุขความสำราญเบิกบานใจ๋ มีโชคลาภวาสนาบารมี มีคุณงามความดีอยู่กับตั๋วตลอดไปเนาะ ทุกคนทุกท่านด้วยเทอญ สาธุ สาธุ เอ้า ประกาศให้ไปแล้ว ประกาศให้เตบุตรเตวดาได้ฮับทราบฮับฟัง สนำจ๋ำจื้อไว้ในลาภเงินลาภคำ อ้าว ต่อไป ต่อไปก็คงจะได้เตสน์ธรรม ธรรมตี้จะเตสน์วันนี้ก็เรื่องธรรมปาละชาดก ธรรมปาละชาดก ไม้เจ็ดก๊ด ไม้เจ็ดก๊ด ไม้ก๊ดเจ็ด เออ ธรรมชาดก เป็นบุคคลาธิษฐาน คือมีบุคคลเป็นที่ตั้ง มีบุคคลเป็นตัวอย่าง เรื่องม่วนเทศน์ง่าย ฟังง่าย มีคติธรรมสอนใจ๋ สอดแทรกไว้มากมาย เหมาะสำหรับเทศน์อบรมศรัทธาประชาชนโดยทั่วไป อันนี้ เอา ใผพร้อมแล้ว จะฮับฟัง ใผจะอัดเทป ใผจะอัดหยังไว้ก็เกียมไว้ นะ เอาก็อาราธนาธรรมก่อน ศีลนะ เฮาบ่ต้องก็ได้ เพราะว่าทุกคนตั้งเจตนางดเว้น ก็ได้จื้อว่าเฮาเป๋นผู้มีศีลแล้ว ธัมมเตสนัง อนุกัมปิมัง ปัจฉัง อาราธนัง กโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ราชาเตสัง วจนัง สุตวา อนาเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานสะอาด ได้ใส่บาตรต๋ามมีศีลดวงดีห้าแปด ได้กดแขวดกับต๋น ตัดกังวลใหญ่น้อย บ่ลาปล่อยภาวนา ปากั๋นมาพร้อมหน้านั่งอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบัดข้อบาลี ว่า ราชาเตสัง วจนัง สุตวา ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ราชาอันว่าพญาปตาปราชผู้เฮาหัดอาธรรม ได้ยินกำมาไหว้กราบ แห่งพวกหยาบสามาน จึงมีราชโองการบ่ปงแขดราปงขาด ว่าดูราพวกเฮาหัดใจ๋ใฝ่สูจึงไว้ อย่าจ๊าเอาดาบกล้าคมผายตัดตี๋นจายน้อยนาฏ หื้อปู๊ดขาดบัดเดี่ยว พวกน้อยเลวมวลหมู่เข้าไปลู่จิงเอายังต๋นคิงเหลาอ่อนน้อย จากนางยอดซอยมารดาแล้วนำมาบ่จ๊าวางต่อหน้าสับปัน เอาดาบฟันไว้ว่าตี๋นเจ้าขาดบัดเดี่ยว เจ้าต๋าเขียวอ่อนน้อยบ่ฮู้ถี่ถ้อยกำคน ต้านตัดตี๋นต๋นปู๊ดขาดเลือดย้อยหยาด เป๋นสายเจ้าวายวายร้องไห้ กิ่งกับขวาขวากับกิ่งขวับไขว่ไปมา นางราชสายาผู้แม่หันลูกพลัดแผ่เลลุน ก็หกยนเข้าใก้หอบลูกไว้กับอก เลือดย้อยตกบ่ขาด ตั๋วนางนาฏแดงแผง สองต๋าแดงเป๋นนาเลือด ตุ๊กข์ไหม้เดือดเหลือใจ๋ นางร่ำไรกล่าวถ้อยว่า แม่นลูกน้อยสายต๋า มีปาต๋าปูดขาด บ่ก้อยกาดวำวาย แม่จักขงขวายเลี้ยงไว้ หื้ออยู่ได้นานไป ขอเจ้าห่อใจ๋ต๋นป้อเล็งแลผ่อบุตต๋า ขอคุณาลูกน้อย อย่าหื้อกลาดกล้อยวำวาย ต้าวผีพายปะตาปาราช เจ้าปราสาทปาราณสี แม่นางราชเตวียศใหญ่ จักกราบไหว้สันใด ก็บ่ใค่หูต่อ บ่ปากล่อใค่กำ เยียะหนาดำก่ำเศร้า นั่งจัดเบาได้ดาย พวกน้อยหลายใจ๋หยาบ ซ้ำไหว้กราบว่าต้าวบาบาปสามาน ว่าต๋นพุนบาผู้บ้านเจ้าฟ้า จักหื้อข้าตังหลายอันมาย้ายอยู่เฝ้า เยียะสันใดเล่า ถัดไปเจ้าห่อใจ๋ยศยาว ฟังกำกล่าวทูลสารแห่งคนสามาน พวกน้อยก็ตอบถ้อยกำไป ว่าสูจุ่งไว้อย่าจ๊า เอาดาบกล้าคมผาย ตัดแขนจายน้อยอ่อน หื้อขาดเป๋นต้อนบัดเดี่ยว พวกน้อยเร็วบ่จ๊า เยียะต๋ามเจ้าฟ้าปงปัน เขาปากั๋นเข้าใก้ จึงเอาหน่อพระตี้ไหว้บุญนา จากอกมารดาแม่เจ้านำมาวางเล่าสับปัน แล้วตัดฟันแขนเจ้าตังสองเบื้องเล่าบัดเดี่ยว เจ้าต๋าเขียวอ่อนน้อยบ่ฮู้กี่ที ถ้อยกำคนต้านตัดแขนต๋นปูดขาด ก็ดิ้นขวะขวัดไปมา ร้องเววาพลัดแผ่เลือดไหล อาแหล่ลำไหล นางสายใจ๋แม่เจ้า หันลูกเต้าจอมขวัญต้านตัดฟันแขนขาดตุ๊กข์ขนาด มาเลโรน บ่อาจตรงต๋นอยู่ได้ รีบอุ้มลูกไว้บัดเดี่ยว ร้องเกียวเกียวมีกอง ดังไขว้ฮ้องพังกา ตุ๊กขเวทนาไหม้เดือด ตั๋วเป๋นเลือดตังคิง จอมนางญิงยศใหญ่ร้องร่ำไห้ไขจ๋าว่า ดูราสายต๋าเหย แม่เจ้า เจ้าแม่ แม่ฮัก เจ้าแต๊เหลือใจ๋ แม่อาลัยอยู่เฝ้า อุ้มหอบเจ้าตึงวัน ยังไปตันขึ้นใหญ่ พง 7 เดือนไขว่เป๋นตรา พงมีวัยยาอ่อนอ้อย บ่ฮู้กล่าวถ้อยวาตี โต้ษเจ้าบ่มีสักกาก ป้อเจ้าหากเคืองกา หื้อคนปะลาหา เฮาหาด ตัดตี๋นมือเจ้าขาด ปุดหน้าจุปาย กั๋นว่าเจ้าคำจาย ลูกแม่บ่เถิงแก่มรณา แม่จักอาสาเลี้ยงเจ้า หื้อเตี้ยงเต๊ายาวไป แม่คะนิงในจองจอง แม่เจ้าอยู่ในต๊อง แต่เต้าเจ้าอยู่ในต๊องมารดา ว่ากั๋นเจ้าเกิดมาหันหน้า แม่เจ้าเลี้ยงลูกหล้ารอมแป๋ง หื้อมีแรงขึ้นใหญ่ หื้อจบไขว่สปะสิบปา เปื้อเป๋นพญาแตนป้อ ก่อสร้างต่อราชธานี ยามแม่เตวีแก่เฒ่า ป้อพญาเจ้าชรา หวังหื้อบุตต๋าหน่อไท้ ได้อยู่ใก้ปัดปัว บัดนี้ตั๋วป้อเต้าป้อยขดเฮาเหลือก๋าน หื้อคนหาญเฮาหาด ตัดตี๋นมือเจ้าขาดจุปาย แม่คะนิงหมายกึ๊ดไว้ เตี้ยงบ่สมใฝ่คะนิงปอง สีบัวตองเฮย หน่อหล้า ลูกเตี้ยงคว่ำหน้าบ่สงสัย นางซ้ำอาศัยอาสากับอาสาปาไว้ ซึ่งเต้าไท้ปาลา ว่าข้าแด่มหาราชาเจ้า ต๋นเป๋นเก๊าหอจันทร์ ลูกจอมขวัญนี้โสดมัน มีโต้ษสันใด ขอจุ่งไขกล่าวอู้ หื้อได้ฮู้ขีญา ยามเฮาชราแก่เฒ่า เปียธิเข้าเบียนขี เจ็บอินทรีย์เมื่อยไข้ ใผจักอยู่ใก้ปัดปัว ตั๋วเอาตั๋วยินยาก ดังนกจากพรากอาบหงสา ตั๋วชราแก่เฒ่าตกอาจุ่มมาแจ้ เปอะโตมาเตียนย่อมจุ่มอยู่หั้น บ่อาจหน้าดันผันผาย ปิกา ปิกา ปีก ปีกขนหลายแต่ก่อนก็ลอหลุดหล่อนเสียตั๋ว หูต๋ามัวบดมืด แข้งอาขาด คือติดตัง บ่มีสังเสียง บ่มีสังเลี้ยงไส้ ป๋าน้อยใหญ่หนีหาย เตียนย่อมต๋ายมวยมอด บ่ได้รอดดีหลี ยามพระผู้มีเฒ่าแก่ เปียธิแผ่มาตัน ได้ดับขันธ์มวยม้าง เตี้ยงละเมืองกว้างหมองดาย ย้อนบ่มีสายลูกเต้า จักเป๋นเจ้าแตนนาองค์ จมคนลงอามาตย์ ประจันราชโยธา เตี้ยงเคืองกาเอาไม้ ความเขือกไขว่ราชธานี แม่นางเตวียอดซอย จักริล่ำถอยสันดาย เจ้าหอใจ๋ห้าวหาญก็บ่ต้านกล่าวไขกำ ย้อนใจ๋ดำหมิ่นสั้น ดักอยู่หั้นสันเดียว ก็มีหั้นแลนา เตปนาวาทกา ส่วนโยธาพวกน้อยผู้ใจ๋ถอย สามานซ้ำตูนสารกราบไหว้ว่า ข้าแด่เต้าไท้เหนือหัว จักหื้อตั๋วผู้ข้าอันมานั่งท่ายายใหญ่ ยะสันใดแถมเล่า ขอเต้าเป๋นเจ้าไขมา เต้าปลาห้าวหาญก็ปลงขาดบัดเดี่ยว ว่าสูจุ่งเร็วด่วนสั้น เอาดาบบั่นคอมัน หื้อดับขันธ์มูบมู อย่าหื้ออยู่นานไป แล้วเร็วไวอย่าจ๊า เอาดาบมาผ่ากลางอก เอามือจกตับปอดกับตังยอดหัวใจ๋ เครื่องครัวในใส่ม้าม ปิ้งหื้อแฮมดีงาม กูจักจามกับเหล้าในวันนี้เล่ายามแลง ส่วนเนื้อเลือดแดงเหลือเศษเอาไปตอดเขตแดนไก๋ คนใจ๋ใฝ่พวกน้อยได้ยินถ้อยกำจ๋าแห่งพญา หาดห้าวก็ฟั่งฟ้าวต๋ามกำจริง หน่อคุณธรรมหน่อเนาจากอกแม่เจ้าเตวี เอาดาบคมดีฟันฟาดตัดคอเจ้าขาดบัดเดี่ยว เจ้าต๋าเขียวอ่อนน้อย ลวดกลาดกล้อยมรณา เจ้าเกิดมาบ่ตันใหญ่ ยังไปฮู้ไขว้กำคน บ่จ้างเตียวหนย่างย้าย ยังบ่ฮู้ร้ายและดี เจ้าปุรีต๋นป้อบ่กึ๊ดผ่อยาวไก๋ มีหัวใจ๋มืดบอดบ่กึ๊ดรอดตางวาย หื้อจุ่มใจ๋พวกน้อยผู้จ๊าถ่อยจังไร ข้าสายใจ๋ลูกหล้า ต๋าส่องหน้ากองต๋าป้อแม่ขุนนา ป้อบ่ขุนนาสักหยาด ลูกก็จิ่งกล้อยกลาดเมื่อมอน ส่วนสีบังอ่อนหนุ่มเนา คือแม่เจ้าเตวี เป๋นตุ๊กขีเหลือแหล่ เต้าล้มแผ่ตังจันทร์ ดินพัดผันขวะขวาด บนผาสาทหอคำ ย้อนโศกตุ๊กข์หนำกั้งแก๊น ถมถังแน่นหอละไทย มีหัวใจ๋ยะแยก หัวอกแตกมรณา จอมบุตต๋าลูกน้อย อันนาต้านพักย้อยแต่งฝันก็มีหั้นแลนา โสภณราชา ส่วนพญาปะตา ปะตาปาราชผู้ห้าวหาญฮึกหาม หื้อคนสามานพวกน้อย อันใจ๋ถ่อยจังไร เอาครัวในปอดไส้ แห่งลูกหน่อไท้ในต๋นไปเผาลนจืนจาว เปื้อหื้อเต๊าปาลาได้เอามากับมาเล่า หื้อเมียนเล่าเหลียวไว จุมคนในบาปกล้ายะ ต๋ามเจ้าฟ้าปงปัน ยังบ่ตันจักได้กิ๋นเลี้ยงไส้ดังหมาย เต๊าผีพายยศใหญ่สะต๊านไขว้ตังต๋น ใจ๋เววนไหวหวั่น เนื้อตั๋วสั่นตังคิง ต๋าตันนาผิงมืด ต๋าบ่บดมืด หายใจ๋ฝืดหนำหนา ผ่อพังกาผาสาทไหววาวาดพัดโมน บ่อาจตะลงต๋นอยู่ได้ เต๊ายศใหญ่ปาลา ก็ไกลกล้าละพรากตกลงจากบัลลังก์ก๋าน อันเจียงคานเลิศแล้วประดับแก้วเรืองไล ตกลงไปต่อหน้าแห่งพวกกล้าโยธา อันว่าพังกาผาสาทไหววาวาดบัดเดียว ยะจ้องเหลียวบ่จ๊า ต๋นเจ้าฟ้าจังไร ก็ตกลงไปต่ำใต้ปื๊นผาสาทใหญ่เจียงคาน แผ่นดินดันกว้างใหญ่ ยะจ้องไว้สับปัน เจ้าหอจันทร์หน้าใบบอด ลวดตกรอดอเวจี เสวยตุ๊กขีล้ำล้น บ่ฮู้ป๊นยามใด ย้อนมีใจ๋กำเศร้า หื้อข้าหน่อพระเจ้ายอดมุนีนั้นแลนา อาถาในกาลานั้นไส้ จุมไพร่ไตรปาจา ตังเสนาอามาตย์ พราหมณจาติเศรษฐี คหบดีป้อกา พร้อมถ้วนหน้าญิงจายนางนาฏสนมหลายมากเต้ากั๋น ฮู้เงื่อนเก๊าขีญา ต่างก็โศกานักแก่ เต้าล้มแผ่เป๋นสาย โศกตุ๊กข์หลายถูกต้อง ให้ล่ำร้องจุคนคน โกลาหลอันใหญ่เกิดขึ้นไขว้ราชธานี เมืองปาราณสีใหญ่กว้างดังจักม้างเพตาเจ้า สีมาข้างขอก อยู่ไปนอกเวียงใจ๋ ตังตี้ไก๋และตี้ใก้กั๋น ลู่ไขว่ขี่หญ้า ต่างก็เววาพัดแผ่ บ่เว้นแว่ญิงจาย ละก๋านหลายน้อยใหญ่ รีบเตียวไต่ไกลกลา เข้าปาราตี้ต้องเต๋มไขว่ห้องลานหลวง คนปันปวงใหญ่น้อยต่างต่ำก้อยหมองใจ๋ พ่องก็น้ำต๋าไหลอาบหน้านา พ่องก็ปั่นบ่าเรรน ตอดยังต๋นเกือกปูน แก๋มหมกมุ่นหน้าดินทราย ย้อนเสียดายบ่แล้วยังนางแม่แก้วเตวี กับหน่อมุนีอ่อนน้อย อันกลาดกล้อยต๋ายไป เสียงกล่องใจ๋ปิญญาปาท จากเสียงขาดหายโหน เหตุจุมคนใหญ่น้อยต่างต่ำก้อยหมองพลาน ภัพสถานเมืองใหญ่สงัดไขว่เย็นไหว ก็มีวันนั้นแลนา เตจะนานว่าคนตังหลายมากเต้า มีเสนาเก๊าเป๋นประธาน ตังโยธาหารอามาตย์ พราหมณจาติเศรษฐี กระหบดีน้อยใหญ่ ตังไพร่ใต้ประจา กั๋นโศกาไม่หมาดก้อยก้อยกล้าดหมายหาย เขาขงขวายรีบห้าวส่งสการนางเต๊าราชชายา กับหน่อพุทธาน้อยอ่อน ต๋ามรีดบ่อนประเพณี กั๋นบัวละมวลดีควบไขว่ ขุนยศใหญ่ตังต๋า ตังโยธาอามาตย์ พราหมณจาติปโรหิตา ต่างปากั๋นมามวลหมู่พร้อมหน้าอยู่ลงกั๋นนา ปึกษากั๋นพร้อมหน้าว่าบัดนี้เจ้าฟ้าเฮารา ก็มรณามวยมอดย้อนใบ้บอดกาลี นางเตวีอัครราชก็ก้อยกล้าดเมือมอน ละนครใหญ่กว้างหื้อเปล่าว่างหมองดาย เหตุบ่มีสายหน่อเนื้อ จักสืบเจื้อแตนเมือง ไพร่จักเคืองทั่วหน้า จุมไฟฟ้าเมืองไก๋ อันมีใจ๋มักบาปเตี้ยงมาปราบปราวี หื้อเจ้าปุรีไพร่ใต้ตุ๊กข์ร้อนไหม้ ญิงจายเฮาตังหลายมวลหมู่ ผู้ใดฮู้จบทอง ยังรีดกองแบบเบา จุ่งบอกเล่าจาไขว่าเยียะสันใด จักได้ยังเต๊าไท้ผับปาลา ตี้นั้นขุนตังต๋าผู้เฒ่าอันฮู้รีดเก๊าประเพณี ก็ไขว่าตี้บอกหมู่ว่าต๋ามดังข้าฮู้เดิมอ่อน ยามเต๊าผู้ทอนเจ้าจ๊างได้มวยม้างต๋ายไป บ่มีสายใจ๋ลูกเต้า หรือเจื้อเผ่าวงศา อันจักมาแตนแต้นเป๋นหลักแก่นราชธานี ยามนั้นเจ้าปุรีไพร่ใต้อามาตย์ใหญ่ขุนหาร ปโรหิตาจารย์ผู้ฉลาด พราหมณจาติปัณฑิตา ย่อมประดับประดาเมืองใหญ่ หื้อพร้อมไขว่จูบปาย จ้อตุงยายหยาดถ้อย ปักกล้วยอ้อยเป๋นสาย ต่างผันผายเตียวไต่กวาดเผียว ว่าไขว่งามต๋า ตังพังกาผาสาทก็ปัดกวาดขัดสี กั๋นบัวละมวลดีพร้อมแล้วก็แต่งรถแก้วเจียงคาน เอาเครื่องหาเต๊าผู้บานใส่ไว้ หื้อเสี้ยงไขว่จู้อันอัน เขาปากั๋นเอาม้าตั๋วอาจกล้าอัสดร เข้าเตียว จ๋อนรถใหญ่ หื้อพร้อมไขว่สี่ตั๋ว ย่อมือต่างหัวกราบไหว้ ยังเต้ปะไท้ติสา จุติสา ว่าคนใดบุญหนามากกว้าง ควรเป๋นเจ้าจ๊างเสวยเมือง เตจะเรืองอาจกล้าหื้อไพร่ฟ้าเจยบาน อยู่สถานแห่งห้องประเทศต้องแดนใด ขอมาเตรียมใจ๋ผาเสริฐ ลากรถเลิศเจียงคานไปสู่สถานแห่งนั้น ฮับเจ้าเจียงจ๊านนาบุญนา มาเป๋นพญากู้ตูข้า หื้อไพร่ฟ้าเจยบาน กันอธิษฐานแม่นแล้ว จึงปล่อยม้าแก้วป่าไป จุมคนในอามาตย์ พวกพราหมณาจาติเศรษฐี กฤหบดีป้อก๊า พร้อมไพร่ฟ้าประจา ถือขันมาลาดอกไม้ จอมรถใหญ่ตวยไป จา จารีตในปางก่อนเจ้น ปู่มอนปิตา บอกสืบกั๋นมาแต่ไท้ ดังข้าได้ไขปันนี้แลนา กั๋นขุนต่างต๋าผู้เฒ่าไขบอกเล่าสุดปลาย คนตังหลายมวลหมู่ต่างพร่ำฮู้ หันตันแล้วก็ปากั๋นแต่งห้าง พร้อมจู้อย่างต๋ามประเพณี กันดาดีเมี้ยนไขว้ ปโรหิตใหญ่อาจ๋ารย์ ก็อธิษฐานกราบไหว้ ซึ่งเตปะไท้ จุติสาวะเตวะสังขาโย ข้าแด่เตวดาตังหลายเหย มวลหมู่อันตั้งอยู่จุพิมาน อันฮักษาสถานผาสาทอยู่อากาศปายบน อยู่ไพรสณฑ์เถื่อนถ้ำ อยู่ต้าน้ำกงกา ขอจุ่งได้ฟังข่าว อันข้าจักกล่าวจ๋าไข บัดนี้เวียงใจ๋ตู่ข้าบ่มีเจ้าฟ้าตะดงเมือง โยธาเรืองอามาตย์ประจันราชเจ้าใด ตังคนในไพร่น้อย ต่างก็ตำก้อยหมองผลาญ กั๋วเสิกหาญต่างหน้า อันหยาบจ๊ากาลี มาเบียนขวีคำลาบ ข่มขนาบเขขา จาวปลาถ้วนหน้าเตี้ยงตุ๊กข์โศกกล้าถนัดใจ๋ กั๋นคนใดบุญกว้าง ควรเป๋นเจ้าจ้างผับปาลา เปื้อหื้อประจาใหญ่น้อยอยู่จื้นจ้อยเจยบาน แม้นอยู่สถานแห่งห้องประเทศต้องแดนใด ขอลดใจ๋ผาเสริฐ เตรียมมาด้วยม้าเลิศอัสดร จุ่งรีบจ๋อนบุญด้านไปสู่ตี้หั้นเร็วปันแด่เต๊อะ กั๋นปโรหิตาจารย์ผู้ใหญ่กล่าวเสียงไขว้ว่าตี้ รถเล่มดีผาเสริฐ เตรียมด้วยม้าเลิศเจียงจีน ตั้งอยู่บนดินดังเก่า บ่ย้ายเล่าไปไหน แม้นคนในน้อยใหญ่จักผายดอกไม้บุปผา ตังอาราชาเข้าตอกมา ก็บ่ออกผายผาน จุมคนหันมวลมาก จุผู้หากสงสัย จึงจะไขถามเล่า ซึ่งขุนเก๊าตังต๋า ว่าสันใดจาม้าแก้วตั๋วเลิศแล้ว เจียงจีนบ่ย้ายตี๋นยกบาท บ่ลากรถราชคดนาลัย ขอต้านไวรีบห้าว โอกาสกล่าวว่าจองลองจาม เปื้อหื้อม้าตั๋วงามองอาจ ลากรถราชกลาไกล ขุนต่างใจ๋ผู้เฒ่าก็โอกาสเล่าต๋ามลาย กั๋นสุดป๋ายเมี้ยนจอด ม้าแก้วยอดอัสดร บ่เตียวจ๋อนย่างย้าย บ่ลากรถค้ายผันผาย คนตังหลายมวลหมู่ยินใค่ฮู้ยาวไป จึงจะไขถามเล่า ซึ่งขุนเก๊าตังต๋า ว่าสันใดจาดังนี้ ขอกล่าวจี้ไขปัน ห หื้อฮู้หันถี่แจ้งสุดเสี้ยงแห่งสังกาขุนต่างต๋ายศใหญ่ ฮู้แจ้งไขว้สัพพะก๋าน จบฉะนั้นฉลาดตังศิลปศาสตร์โหรา พิจารณาแจ้งถี่ก็กล่าวจี้ต๋ามลายว่า ดูราต้านตังหลายเหย มวลหมู่อันมาพร้อมอยู่นำหนา อันว่าอัสสามาแก้วบ่ลากลดแล้วนำไป ย้อนบ่มีใผตางหน้า ควรเป๋นเจ้าฟ้าปาเฮารา ต๋นบุญหนามากกว้าง บ่มีค้างแดนใด โขงเวียงใจ๋นี้เล่าจักห่างเจ้าเมินหลาย 10 ปี๋ป๋ายไปนา จึงจักได้เจ้าฟ้าตะลงเมือง เตจะเรืองยศใหญ่ ผาบเสี้ยงไขว้จุมปู จุมศัตรูใหญ่น้อย บ่จ่องฮอยมีมา ขอเฮาราจู้ผู้ อย่าได้อยู่ใผมัน จุ่งปากั๋นพร้อมไขว้ ฮักษาเมืองไว้ต๋ามธรรม บ่เมินนำเนิ่นจ๊า เตี้ยงได้เจ้าฟ้าดังหมาย คนตังหลายหนุ่มเฒ่า ฟังขุนเก๊าไขจา ต่างก็โสมนัสสาจื้นยาว โห่ร้องเซ้าเนืองนัน ดังจักได้หันเต๊าเจ้า ในวันพูกเจ๊ายามงายนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษจา ฮ้องเหตุธรรมปาลจาดก ไม้เจ็ดกฎ ผูกถ้วนสอง จาวเมืองป๋องใคร่ได้ ยังเต๊าไท้ผาบปาลา จักสมผาถนา ใฝ่อ้างหรือวิดว้าง ฉันใด จุ่งอดใจ๋ฟังแถ้งไปในวันผัดหน้า วันผัดนี้ เต้าอี้เต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ แล้วเต้านี้ก่อนแล อ้าว จบลงไปแล้ว ธรรมปาลชาดก ไม้เจ็ดกฎ ผูกตี้สอง เรื่องราวในธรรมก็เกี่ยวกับพญาปาตะราช กับนางนาฏเตวี มีลูกกับกั๋น เป๋นป้อจาย ทีนี้ปู่พญา มันกิ๋นเหล้าตึงวัน เหล้าเนี่ยเป๋นเหตุทำหื้อบ่ฮู้จักลูก บ่ฮู้จักเมีย บ่ฮู้จักใผ เวลากิ๋นเหล้าเข้าไปเมาแอ๋แล้วเนี่ย ผญาปั๋ญญามันบ่มีละ เนี่ยสมกับตี้พระพุทธเจ้าเปิ้นได้กล่าวเตสนาไว้ว่า โต้ษของเหล้านั้นมันมีอยู่หกประก๋านก่ะเนาะ อะหยังก็นั่นตี้มันว่า อะหยังก็ บั่นทอนก๋ำลังปัญญา อย่างนั้นเนาะ โต้ษของมันน่ะ โต้ษของเหล้า เพราะฉะนั้นใผดื่มเหล้าเป๋นประจ๋ำ ก็ระวังระไวหน่อย วันดีคืนดีมันเกิดเหมือนกับพญานี่ บ่ฮู้จักลูก บ่ฮู้จักเมีย กิ๋นเหล้าเมาแล้ว สั่งหื้อ อัน หมู่เสนาอามาตย์ใจ๋บาปตังหลายน่ะ ไปจับยับเอาลูกตั๋วเอง หมู่นั้นก็ปากั๋นไปลู่ไปตึดญาติเอาจากแม่ของกุมารลูกนั้น ได้ลูกมาแล้วเอามาตัดแข้งว่ะ โอ้ เอามากกแข้ง นางก็ โอ้ ฮักลูกเนาะ ลู่เอาหยังเอา แต่ก็กึ๊ดใจ๋ว่า เถิงแม้ว่าป้อพญาใจ๊คนมาตัดแข้งตัดหยังไป แต่ลูกก็ยังบ่ต๋ายอี้เนาะ ยังมีจีวิตจิตใจ๋อยู่ ได้แถมบ่เมิน ก็สั่งหื้อหมู่นั้นมา เอามาตัดเอาแขนแถม ว่าอย่างนั้น มาตัดเอาแขนไปแถม เมื่อตัดเอาแขนไปแล้ว อยู่ต่อมาสั่งหื้อเขามาตัดเอาไส้เอาพุง เอาตับไตไส้พุง เอาอะหยังต่างๆ ไปแถมนั่น ต๋อนนี้กุมารนั้นก็เลยต๋ายอะ นางก็โศกเศร้าเสียใจ๋ตี้ลูกต๋าย ก็เลยต๋ายตวยลูกไปเหีย นี่ ปู่พญา ในเมื่อเอาลูกมาแล้ว เอามากิ๋นกับเหล้าเมาอะหยังต่างๆ ผลสุดท้ายมันเมาแก่ แล้วก็บาปกรรมมันก็มาเถิงมาตัน ทำหื้อเมาหัว ผ่อประสาทปิ้นคว่ำปิ้นหงายโล ผ่อตางใดก็เป๋นอันนี้โล จ๋นว่าอันตั๋วเองนี่ตกจากผาสาทลงไปปื้นปฐพีปู้น ไปเถิงลุ่มปู้น นี่ แผ่นดินก็เลยแยกแยะ กลืนเอาไปเหีย นี่ อันเนี้ยเปิ้นเรียกว่าคนบาปมันเป๋นอย่างนั้นเนาะ เนี่ย ธรรมในเรื่องนี้ก็มีประมาณนี้ เรียกว่าเหล้าเป๋นสาเหตุ เป๋นเก๊า เป๋นสาเหตุตี้ฆ่าลูกตั๋วเอง เอามากิ๋นแกมกับเหล้า นะ ว่าอย่างนั้น จะมีแต๊อย่างใดนี่ก็อาจจะมีนะเนาะ บางคนก็ว่า โห ก็ลูกของตั๋วเองแต๊ๆ ยังฆ่าได้ลงคออย่างนั้นดี มันบ่แน่นะ เปิ้นเรียกว่าคนมันเมาแล้วเนี่ย มันบ่ฮู้หยังอะ แผ่นดินมีไหน ขนาดว่าอัน ขอหามเอาหาไปตี๋ก็มาอีกว่า ขนาดมันลุกบ่ได้นะ นี่มันอย่างเนี้ย เพราะฉะนั้นอันนี้ก็เป๋นเรื่องตี้เฮาควรจะกึ๊ดจะกึ๊ดว่า โอ้ มันบ่ดีแต๊ ถ้าใผดื่มใผกิ๋นก็พอเหมาะ พอประมาณ พอดิบพอดี จะไปหื้อมันเสียก๋านเสียงาน จะไปหื้อมันเสียสุขภาพเสียอย่างมากนัก เมื่อชนะย่อมก่อเวร เมื่อแพ้ย่อมเสียดายทรัพย์ อันนั้นนี่โต้ษแห่งก๋านเล่นก๋านพนันเนาะ เพราะฉะนั้นอันนี้ก็ขอหื้อทุกคนทุกท่านได้ระมัดระวัง ทำอะหยังจะหื้อมันเกินกว่าเหตุเกินไปเนาะ มันจะทำหื้อเสียใจ๋ เสียหยังไปอย่างนั้น อันนี้ก็เป๋นคติเตือนใจ๋หมู่เฮาตังหลายไว้ ก็จะไปหื้อมันลุ่มหลงไปมากนัก หื้อมันอยู่พอดิบพอดีนี่ อยู่ได้ไปได้นี่ มีสติสตังค์นี่ก็ยังดีแล้วเนาะ อันนี้ก็เป๋นอุทาหรณ์สอนใจ๋หื้อแก่ทุกคนเนาะ เอ้า เนื่องนี่เหลือเวลาอีกประมาณ 20 นาทีนี่ ก็จะเปิดโอกาสหื้อญาติโยมตังหลายตี้ฮับฟังอยู่แห่งหนตำบลใด อยู่ใก้อยู่ไก๋ ฟังสถานีใดอย่างใด โทรแจ้งผลก๋านฮับฟังเข้ามาได้เน่อ ต๋อนนี้ตุ๊ลุงก็จะเปิดโทรศัพท์ฮับสายแล้วเนาะ ใผจะเป๋นสายตี้นึ่งเข้ามา ก็เข้ามาได้เลย ตั้งแต่บัดนี้เป๋นต้นไป อันนี้ ก็จะได้ฮู้ว่า เออ ต้านอยู่ตี้หั้นตี้นี่เนาะ อยู่ไก๋อยู่ใก้อย่างใด โทรเข้ามาในหมายเลข 081-993-4074 นะ 081-993-4074 ได้ ณ บัดนี้ หรือว่าหลับกั๋นแล้วหมด ฟังตุ๊ลุงมันม่วนนำไปเคิบเคิมเลยหลับไปเหีย อ่ะ สายแรกมาแล้ว สายแรกมาแล้ว อ่ะ เจริญปอน ครับ ไหว้สาครับ อ้าว ป้อบุญธรรมมาแล้วสายแรก ครับ เนาะ ผม เออ ฟังตั้งแต่ต้น สองตัว สองตั๋ว ดูตันบ่ฮู้นี่ ความคิดดีๆ อยู่เนาะ เออ นักอะ บ่าเสงลงไปเนาะ ถ้าน้ำแห้งแล้วจะออกมาอย่างใดเนาะ เออ นักอะ มันจะออกมายาก อันนี้สติปัญญาเนาะ ตั๋วนึ่ง ตั๋วนึ่งบ่มี ในธรรมนี่ก็ ถ้ากิ๋นนักก็เป๋นน้ำอู้บ่ฮู้เรื่องกั๋นนะเนาะ เออ นักอะ อู้บ่ฮู้เรื่อง ขนาดลูกตั๋วเองฆ่าได้เนาะ ครับ เออ นั่นแหละ เพราะว่าสีเนาะ ถ้ามันล่ำออกดึงฮู้เรื่องอะเนาะ เออ นั่นแหละ นั่นแหละ เป๋นอุทาหรณ์สอนใจ๋ไว้เนาะ เออ ครับ ครับ ไหว้สาครับ อ้าว ขอบใจ๋ ขอบใจ๋ อนุโมทนาป้อบุญธรรม สังคำพันธ์เนาะ เป๋นสายแรกเข้ามา ครับผม อ้าว สาธุ สาธุ ครับ อ้าว สายตี้สองเข้ามาได้ สายแรกมาแล้ว สายตี้สองมาแล้ว อ่ะ เจริญปอน เจ้า กราบไหว้สานะเจ้าตุ๊ลุง เออ แม่สุแก้ว แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย มะโรง ละปูนเด้อ โอ้ ธรรมะเมื่อค่ำยามคืนนี่นะ โอ้โห คติสอนใจ๋ได้ดีตึงสามข้อเลยอะ แต่ ข้อแรกนั่นก็คือฮักครอบครัวไว้ก่อน มันถูกต้องกู้อย่างอะ ตี้ตุ๊ลุงว่าตี้สามข้อหั้นน่ะ มันเป๋นอย่างตุ๊ลุงว่าเลยเจ้า เฮาใจ๋ดีต่อเขา มันบ่เป๋นคุณ เออ เนาะ มันลืมบุญคุณ เออ นั่น แม่น แม่น อย่างตุ๊ลุงว่าเลยเด้อเจ้า เออ โอ้ กบก็คือคติสอนใจ๋ เออ สอนใจ๋ ธรรมก็ โอ้ ของบ่ดีเอามาดื่มมากิ๋น ลูกเต้าจ๋นปอบ่ฮู้จักลูกจักเต้าเนาะ เออ นั่นแหละ นั่นแหละเนาะ เจ้า โอ้ สติสลงมันหลงลืมไปหมดอะเจ้า นั่นแหละเนาะ เจ้า กราบไหว้สาเด้อตุ๊ลุง เออ ขอบใจ๋ สาธุ สาธุเจ้า ตุ๊ลุงมานั่งต๋ามเจ้า ขอบใจ๋อนุโมทนาแม่สุแก้ว เจ้า สาธุ สายตี้สองมาแล้ว สายตี้สาม เจริญปอน ไหว้สาหลวงป้อเจ้า เออ แม่ฉลาดแจ้ซ้อน จ๋ำเสียงได้อยู่ เจ้า ก็ได้ฟังตั้งแต่ต้น ฮะ ฟังตั้งแต่ต้นมาก่อ ขึ้นก๋างห้างมา เจ้า ฟังแต่ต้นมาเจ้า เออ เปิดวิทยุไว้เถิง 8 โมงเนาะ ฟังธรรมม่วนดีนะ เออ ได้ก็ม่วนอย่างเดียวกะ บ่ได้หยังกะ อย่างอื่น เจ้า ได้หยัง เออ ได้คติก่อนกะ ได้ว่าจะได้ เออ นั่นแหละ เออ เจ้า ฟังกั๋นนักกั๋นหลายอยู่ ฮะ ฝนตกก่อฝน เออ บ่ตก วันนี้แดดแดงแมงฮ้อง มันตก 2 วันนั่นนะ ว่าก่ำตก วันนี้ก่ำตก เออ นั่นกะ ก็คือมันย้างหื้อพ่องนั่นกะ เนาะ เจ้า มันตกตี้อื่นพ่อง เจ้า มันคงจะบ่มีหุ มันเข้าหน้าหนาวแล้วเหรอ เนาะ เจ้า หนาวอะเนาะ เออ หนาวพ่องแล้วเหรอ ขอบใจ๋อนุโมทนา เจ้า สาธุเจ้า หลวงป้อเจ้า อ้าว แม่ฉลาดแจ้ซ้อนมาละ เอา สายต่อมา เข้ามาได้เลย มาแล้ว มาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ เสียงนี่มันตึงเหมือนเปิ้น แม่ศรีทอน เจ้า ฟัง อยู่เจ้า ชัดเจน เออ นั่นน่ะ สันป่าตองนะ แม่นกะ แม่นนะกะ เออ นั่นแหละ ฟังตั้งแต่ต้นก็ป๋ายขึ้นก๋างห้างมะ ไปไหนมาวันนี้ ฟังตั้งแต่ต้นมาแล้วเจ้า อ๋อ วันนี้บ่ได้ไปไหนแหละ บ่ได้ไปไหนแหละ ไปเจ้า ต๋อนเจ๊านี่ไปวัดเจ้า อ๋อ เออ วันนี้วันศีลเนาะ ฮะ วันนี้วันศีล เมื่อเจ๊านี่ไปวัดเจ้า เออ น่ากะ ตะกี้ก็ลืมอู้ไป วันพระวันศีลวันนี้ แต่ เจ้า เออ ชัดเจนดีลุง เออ ดีละเนาะ ชัดเจนดี เออ มีหยังก็แจ้งผลกั๋นฮับฟังมา เออ เจ้า แดนดินถิ่นล้านนาเจ้า อ๋อ อนุโมทนาเจ้าของสถานีตวยเนาะ เออ ได้ เปิ้นเปิดโอกาสหื้อญาติโยมได้ฟังกั๋น อ้าว ขอบใจ๋เน่อ อนุโมทนา แม่ศรีธร เจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน อ้าว สายต่อมา ใผจะเข้ามา อ้าว เข้ามาแล้ว เจริญปอน กราบไหว้สาเจ้าหลวงป้อ เออ อันนี้นี่อยู่ในอำเภอเจียงใหม่เนี่ย แม่สันทราย เจนจีรา บ้านปีน อำเภอดอกคำใต้ จังหวัดพะเยาเจ้า อ๋อ แม่เจนจีราบ้านปีน แม่เจนจีราบ้านปีน จังหวัดพะเยา อำเภอดอกคำใต้เจ้า ดอกคำใต้เนาะ ฟังชัดเจนดีก่อ เจ้า จังหวัดพะเยา ฮะ ฟังชัดเจนดีก่อ ฟังชัดเจนดีเลยเจ้า ฟังตั้งแต่ต้นเลย ตั้งแต่ต้นเลยเนาะ ฟังตั้งแต่กบ ต้นมาหากิ๋นจิ้นลูกนั่นเนาะ เออ นั่นแหละ แหละ โอ้ คติสอนใจ๋เนาะ หลวงป้อเนาะ เออ นั่นกะ เออ ได้ความฮู้ ได้คติ อันนั้นเนาะ นั่นเนาะ เอามากึ๊ดมาคิดกั๋นตึงแต๊น่ะเนาะ นั่นน่ะ ใค่หื้อละอ่อนคนหนุ่มๆ ได้ฟังกั๋นนักๆ เนาะ เจ้า เออ ส่วนมากก็คนสูงอายุ ฟังเจ้า ฟังแต่เฮ้อก็ได้ความฮู้นักต๋ามเนาะ เออ นั่นกะเนาะ ได้คติสอนใจ๋มาหลายอย่าง เออ ดีละ ดีละ อนุโมทนาสาธุเน่อแม่ สาธุ เออ กราบไหว้สาธุ สาธุ อยู่ดีมีสุข เออ เอาสายต่อมา เออ นะ เอาเปลี่ยนกั๋นอู้นะ อ้าว เจริญปอน นมัสการครับ อุทยานปางโม่เชียงดาวครับ เป็นผู้ครับ อ๋อ อุทยานเชียงดาวของพระคุณเจ้าเนาะ ว่าตี้ไม่น่าครบสามคนนี่เข้าท่าดีนะหลวงป้อนะ เออ นั่นแหละ ถ้าเสียงพ่อออกรายการทีแรกอะ มันบอกว่าไม่น่าครบอะ แต่ผมรับกันเต็มเลยตอนนี้ เหรอ คนบ้านเดียวกันด้วยดิ เด้เหรอ คนภาคกลาง นั่นแหละ คนลืมบุญคุณเนี่ยเนาะ ดูเขาไปก่อน ดูเขาไปก่อน เออ ดูเขาไปก่อน ผม 20 พรรษาแล้วอะ แต่ เออ ที่นี่นะ ฮะ สมุทรสงครามนั้น 3 ตกประมาณ 23 อะ อ๋อ 23 เต็มๆ อะ เออ ดูเขาอีกพักไม่ไหวก็ต้องถอยหลัง นั่นแหละ สู้เขาไม่ได้ เราได้ทำตรีเองอะ เขาได้ทำเอกก็โทก็ไม่รู้ ผมสอบได้ เหรอ ผมได้มานานแล้วครับ ได้ตั้งแต่ พ.ศ. บวชใหม่ๆ นู่นน่ะ ทำตรี 3 พรรษา จบทำเอกแล้วเนาะ ทำ โท 5 สอบไม่ติดก็เลยลาเลย อ๋อ เหรอ อาจารย์อู้ดีนะ คนที่ไม่น่าครบสามอะ ผมก็จำไม่ค่อยได้แล้ว จำมัน 77 78 แล้วอาจารย์ เหรอ เออ ใช่ว่าอาจารย์แล้วรุ่นเดียวกันมั้ง ฮะ รุ่นเดียวกับอาจารย์ไหม ผม 78 ผม 76 78 ผมเข้าได้ 3-4 วันเนี่ย ผม 76 76 อ๋อ 76 อ่อนครับผม เออ นั่นน่ะ อ่อน อ่อนก็ประเมิน 2 ปีอะ เออ นั่นแหละ เท่านี้ก่อนนะอาจารย์นะ ครับผม ฟังอยู่ตั้งทีแรกแล้ว ครับ ขอบคุณมากครับ อ้าว สายต่อมาเนาะ สายต่อมา มาแล้ว อ้าว เจริญปอน กราบไหว้สาเจ้า ตุ๊ลุงอยู่บ้านโฮ่งนี่นะเจ้า บ้านโฮ่ง ติดต๋ามตุ๊ลุงอยู่ แต่ฟังอยู่ แม่สายทองเจ้า แม่หยังก็ สายทอง อ๋อ นามสกุลธัญญาแก้ว เออ แม่สายทอง ธัญญาแก้ว เจ้า ลำปูนเนาะ บ้านห้วยกาน ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำปูนเจ้า บ้านโฮ่ง จังหวัดลำปูน ชัดเจนดีแต๊ ฟังนิทานก็ว่ากบ เรื่องกบ เรื่องกบจ้ะ น้ำแห้งหมด ต้องอยู่ปอดเนาะ มันกั๋วต๋ายนี่แต๊ ก็นั่นอะ มันก็กั๋วหรอก นั่นแหละ ชัดเจนดีนะตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า ฟังสถานีไหน อันลำพูนเรดิโอเจ้า อ๋อ ลำพูนเรดิโอ 99.50 ชัดเจนดีเจ้า อ๋อ ขอบใจ๋ขอบคุณเจ้าของสถานีเปิ้นตวยเนาะ ชัดเจนดีเจ้า ถ่ายทอดหื้อแม่ได้ยินได้ฟังเนาะ สาธุ สาธุ อ้าว สายต่อมาเนาะ มีก็เข้ามา เฮาเปลี่ยนกั๋นอู้ เปลี่ยนกั๋นอู้ เจริญปอน ไหว้สาครับตุ๊ลุง เจริญปอน จังหวัดน่านเหมือนกั๋นนี่ ครับ ป้อหนานประเสริฐ มันนาแดงน้อยๆ จังหวัดน่านครับ ติดต๋ามตุ๊ลุงอยู่ครับ อ๋อ ป้อหนานประเสริฐนี่กั๋นหยังเหรอ ครับ ครับ ป้อหนานประเสริฐ บ้านนาแดงน้อยๆ จังหวัดน่านครับ บ้านนาแดง จังหวัดน่านนี่เนาะป้อเนาะ ครับ ติดต๋ามฟังจังชัดเจนนะครับเนาะ ฟังเทศน์ก็ม่วนดี เข้าอกเข้าใจ๋ง่ายดีครับเนาะ แต่ ดีแล้ว ครับ มีสาระประโยชน์ดี ฟังแล้วมันก็นำธรรมคำสอนเนาะตุ๊ลุง นะ ฟังแล้วก็นำธรรมคำสอนมันก็ฝังจิตฝังใจ๋เฮาก็เจริญรุ่งเรืองดีครับตุ๊ลุงครับเนาะ นะครับ มีหยังก็ติดตอยหมายจ้ามาเน่อ บ่เป๋นหยัง ครับ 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 จะได้แก้ไขปรับปรุง นะครับ ขอตุ๊ลุง อ้าว ขอบใจ๋ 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 อนุโมทนาป้อหนานประเสริฐ สาธุครับ จังหวัดน่านนี่มาแล้ว จังหวัดน่านเนาะ อ้าว ต่อไปจังหวัดไหนแถมจะมา อ้าว เข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้าหลวงป้อพระครู ว่าจะได้จากตี้ไหน ฟังอยู่เน่อเจ้า คตินำธรรมกำสอนของหลวงป้อนี่สุดยอดเลยเจ้า สุดยอด ยอดสุดอะ เจ้า เพิ่มความฮู้มานักเจ้า ถ้าหลวงป้อสอนก็ฮู้บ่หมดเนาะเจ้าเนาะ ฟังจากลำปางเจ้า บ้านตงซาน อำเภอเมืองปาน จังหวัดลำปางไสนาเจ้า อ๋อ จังหวัดลำปางนะ เจ้า ขอบคุณหลวงป้อจัดได้หลวงป้อเน่อ ขอบใจ๋ ขอบใจ๋ จื้อหยังก็ จื้อสายพิณ กัลยาเจ้า อ๋อ แม่สายพิณ กัลยา ไอ้เนาะ เจ้า ขอบคุณหลวงป้อเน่อ ขอหื้อหลวงป้อจัดรายก๋านไปเมินๆ ขอหื้อหลวงป้อมีอายุมั่นยืนยาวเน่อ ได้ก๋ำลังใจ๋จากโยมนี่ก็ต้องอยู่ต่อไปเมินๆ อะ เจ้า กราบไหว้สาเจ้าหลวงป้อเจ้า ขอบคุณเจ้า สาธุ ขอบใจ๋ ขอบใจ๋ อนุโมทนา สาธุ สาธุ อ้าว สายต่อมามีไหม ถ้ามีก็เข้ามา มาอู้มาเอ่ยกั๋น แก้ง่อมแก้งัน อ้าว เจริญปอน โอ้ นมัสก๋านเจ้า เข้ามาเรื่อยๆ เนาะ จากไหน หือ วัดฝายหิน ร่องมะแดง อ๋อ ฟังสถานีวัดฝายหิน เจ้า แล้วแม่จื้อหยัง ยายพร ร่องวัวแดงนะจ๊ะ อ๋อ ยายพร บ้านร่องวัวแดง อำเภอสันกำแพง กดจะเป๋น 10 สายแล้วนี่ จังหวัดเชียงใหม่ กดเป๋น 10 เตื้อ หัวแม่มือปอแป๊บกะ มันสัญญาณมันขี่กั๋น มันทับกั๋นนะแม่ ใผแฮงกว่า ใผอยู่ใก้กว่า อันนั้นมันก็จะเข้ามาก่อน เอียกอะเนาะ บ่เป๋นหยัง ความเพียรอยู่ตี้ไหน ความสำเร็จอยู่ตี้นั่น ความอดทนอยู่ตี้ไหน ความสำเร็จก็จะอยู่ตี้นั่น อย่าได้ท้อถอยเลยเนาะแม่เนาะ เอา อยู่ดีมีสุขแม่ อายุมั่นขวัญยืนเน่อ เจ้า ยายพร ยายพร บ้านร่องบัวแดงเนาะ อำเภอสันกำแพง จังหวัดเชียงใหม่มาแล้ว เจ้า เจริญปอน อ้าว สายต่อมา อ้าว เฮาเปลี่ยนกั๋น มาแล้ว มาแล้ว เจริญปอน ไหว้สาครับ ว่าได้ ฮะ ว่าน้อย ฟังตึงวัน ฟังอยู่ เออ ใผก็ ฮะ ไหนครับ ว่าโทรมาจากไหน โทรมาจากลี้ ป่าพายครับ อ๋อ อำเภอลี้ จังหวัด ลำพูน ลำพูน อ๋อ อำเภอลี้ ครับ จังหวัดลำพูนเนาะป้อเนาะ ครับ ฟังจากสถานีชุมชนคนเมืองลี้ วัดพระธาตุท่าหลวงครับ อ๋อ แต่ขอบใจ๋ อนุโมทนาเจ้าของสถานีเปิ้นตวยเนาะ เออ ครับ เปิ้นก็สัญญาณหื้อโยมได้ยินได้ฟังเนาะ ชัดเจนดีเนาะ ชัดเจนดีครับ เออ ดีแล้ว ดีแล้ว ป้อ ครับ ป้อจื้อหยังก็ จื้อหมวกครับ อ๋อ จื้อป้อหมวกอี้เนาะ ครับ เพราะว่าบ่คลาดกั๋นเนาะ เออ แต่ ครับ ฟังตั้งแต่ต้นก่อ ก็ว่าเกิ่งก๋างหั้นมะ ฟังตั้งแต่ต้น แต่ต้นนะครับ อ๋อ ฟังตั้งแต่ต้นได้ถึงสามอย่างเนาะ ฟังเทศน์ ครับ ฟังธรรม ฟัง ครับ นิทาน ฟัง เออ เทศน์ ฟังธรรม มาเจ็ดครบ คติสอนใจ๋เนาะ ครับ เออ ที่สอง ดีละ ดีละ อนุโมทนาเน้อ ขอบใจ๋ ครับ ขอบคุณ ครับ เป๋นอย่างมากนะ ตี้ฮับฟังรายก๋านอยู่ ครับ อันนี้ก็ป้อหมวกอยู่ปู๊น ครับ อำเภอลี้ครับ อำเภอลี้เนาะ ลี้ ลำพูน ครับ อ้าว สายต่อมาเนาะ เฮาเปลี่ยนกั๋นเนาะ เอาเข้ามาใหม่ มีใผแถม ยังมีเวลาแถมได้แหมสักสองสายเนี่ย ประมาณนั้น มันใก้จะหมดเวลายัง 5 นาที 3 นาทีอย่างเนี้ย อันนี้ก็มีญาติโยม เอฟซี เนาะ อยู่แห่งหนตำบลไหนก็โทรเข้ามา แจ้งผลก๋านฮับฟังเข้ามาเนาะ ได้แถมสองสาย ใครจะเข้ามา เข้ามาแล้ว เจริญปอน ไหว้สาพระครูเจ้า แม่ฟังอยู่เน้อ เออ ฟังอยู่ อันนี้ใผก่อเนี่ย จ๋ำเสียงได้ จ๋ำเสียงได้ จ๋ำจื้อบ่ได้ เออ เรือนเจ้า ฮะ แม่เรือน อ๋อ แม่เรือนสันตอ เจ้า ฟังอยู่นะ ฟังอยู่เนาะ วังเหนือเนาะ เจ้า ฟัง 90 ฟังหั้น ฟังถานีไหน ฟัง94 จ้ะ ฮะ ฟัง 94 94 จ้ะ อ๋อ แม่ขจารย์โมเดิร์นกะ เจ้า แม่นบ่ แม่นละเจ้า ของแม่อนงอะเนาะ เจ้า เออ ขอบใจ๋เน้อ อนุโมทนาเจ้าของถานีโดยเนาะ เจ้า โอ้ เปิด ขอพญาใจ๋บาปนะ เออ นั่นแหละ เป๋นแค่แผ่นดินแต่ลูกกิ๋นหัวยา เออ นั่นแหละกะ ลงมานรกยาน่ะ นั่นน่ะ ลูกก็แต๊ๆ ฆ่าได้อยู่อะ เออ นั่นกะ เหล้านั่นกะเป๋นเหตุอะ นั่นน่ะกะ เนาะ เจ้า ขนาด เกิดกับเหล้านั่นน่ะ ขนาดเป๋นป้อเป๋นลูกกั๋น กิ๋นด้วยกั๋นยังฆ่าฟันกั๋นเนาะ ใจ้กะ ยังมีข่าวบ่อยๆ อะ นะ มันอย่างเงี้ย กิ๋นแล้วคืนนี้มันเริ่มกิ๋นแล้ว กิ๋นกิ๋นลูกกั๋นแหละ เออ นะ มันบ่ดีอย่างเนี้ยเนาะ ใจ้กะ เออ โอ้ เป๋นเอ็นดูนะ ขอบใจ๋เน้อแม่เน้อ อนุโมทนาเน้อแม่เน้อ ขอบใจ๋ อนุโมทนา จะหมดเวลาแล้วเนาะ เจ้า ขอขอบใจ๋อนุโมทนาทุกๆ ถานีเน้อ ต๋อนนี้หมดเวลาแล้ว เฮาก็ฮับฟังกั๋นได้ใหม่ในวันพฤหัสหน้าเน้อ ขอทุกคนทุกท่าน ตลอดเถิงเจ้าของถานีทุกถานี ตี้ก็สัญญาณไปแก่ญาติโยมตังหลายได้ยินได้ฟังกั๋น ขอทุกท่านจงอยู่ดีมีสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บนานาประก๋าน ชาจารา จงยังใจว่า บารมีมีคุณงามความดีอยู่กับตั๋วตลอดไปทุกคนทุกท่านด้วยเทอญ เจริญพร มณีสิกขาปะทัง จำซึ้งใจบ้าง อย่าชิงชังพูดปดหลอกใคร บาปและเวรที่ได้ เมื่อตายไปวิญญาณจะขม สุราเมรยะ ลดละลงบ้างเถิดนา คำพระท่านว่าจะนำพาแต่ทางล่มจม อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี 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 อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี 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 อย่าคบทางรื่นรมย์ อย่าง่ายงมในทางไม่ดี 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 อย่าคบทางรื่นรมย์ อย่างายงมในทางไม่ดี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 